안녕하세요. 오늘은 게임 안 합니다. 오늘 딱 두 곡만 부르고 끝날 거예요. 근데 쓰이는 게 있을란가? 아, 목소리도 안 나와. 할 수 있는 게 하나도 없네. 이거? 아, 자, 이건 가사 없어서 안 되겠다. 제일 못하는 거. 이건 그럼 가사가 있어. 아, 나. 잠깐만. 어... 상처를 치료해줄 사람 어디 없나. 가만히 있는 한 끊임없이 떴나. 사람도 너무나도 겁네. 혼자인 게 무서운 가지러워. 상처를 치료해줄 사람 어디 없나. 가만히 있는 한 끊임없이 떴나. 사람도 너무나도 겁나. 혼자인 게 무서운 지켜드려. 언제나 외톨이 밤을 문을 닫고 눈을 지고 살아가는 바보. 두 눈을 감고 두 귀를 막고 캄캄한 습관에 진실을 갖고 361년 내내 상하어는 내 영혼을 조작해를 잡은 잭스크로 물어치는 허리케인 졸라매는 허리끈에 방향감을 상시로 길을 잃는 소리꿈 내 아이스먼에 뚫어놨어. 너는 곁에 있으면 곁에는 게 아닌 것 같다고. 언제면 배워버리는 칼리같은 사람. 심장이 어떤 차가웠던 사랑에 뮤리스트가 사는 게 아니야. 매일매일 너무나 들어. 매일데이 누굴 걸려줘. 언제나 외톨이만 문을 닫고 수원을 해지고 살아가는 바보. 두 눈을 감고 두 귀를 막고 캄캄한 속에 내주시는 것도 언제나 외톨이만 문을 닫고 수원을 해지고 살아가는 바보. 두 눈을 감고 두 귀를 막고 캄캄한 속에 내주시는 것도 여기가 문제인데. 여기까지는 됐는데. 아, 죽는다. 아무데나 대면했을 때 쏟아온 시간들을 외면했었네. 꿈이 되어오는 시간이 더 핵심부터 이렇게 만들게 반복 기술했었네. 시를 남기고 내 손을 떠는 추억의 사리만 하고 환영을 떠라 하나씩 빠르게 날아 내게로 돌아서 저는 붙잡아도 부러걸로 그러면 날 없는 그냥 나한테 닦아주는 걸 어떡하라고. 나 끄떡없다고 거짓말하고 너는 못 찾겠다고. 나도 아플 땐 아프다고 슬플 땐 슬프다고 외롭던 심장이 자꾸 내 고쳐지네. 정말 끝이라고 정말 깨졌다고 국제급 눈물이 자꾸 내가 쏟아지네. 와우. 아, 저기 밀려서 상처를 치료해줄 사람 어디 없나. 가만히 안 끊임없이 떴나. 사람도 너무나 뜨겁나. 혼자인 요소는 곁들이고 상처를 치료해줄 사람 어디 없나. 가만히 안 끊임없이 떴나. 사람도 너무나 뜨겁나. 혼자인 요소는 곁들이고 언제나 외톨이 밤을 닫고 흘림이 지고 살아가는 바보. 내 오늘을 감고 두기를 막고 가까운 속에 내 자신을 갖다 언제나 외톨이 밤을 닫고 흘리고 살아가는 바보. 두 눈을 감고 두 귀를 막고 금화색의 내 자신을 갖다. 아, 원래 아웃사이더 같은 경우는 뒤에서 막 뭐라 하던데? 뭐 내가 돌아왔어 아웃사이더 어쩌고. 아, 근데 이거는 말했다. 할게 때는 잘했었는데 여기 방송이라 그런가? 아무튼 뭐 하나는 맞췄는데 아, 저 할 게 없나? 또 하기에는 욕 들어오고 센치 하기는 내가 너무 어렵고. 뭐 오늘은 여기서 마치죠. 그러면은 다음에도 이런 기회 하나 만들어서 하는 것도 좋을 것 같네요. 자, 그럼 오늘은 여기서 끝내겠습니다.